వెల్కమ్ టు మై ఛానల్ ఫ్రెండ్స్ ఈ రోజు అయితే జాన్ డీర్ బండి సెకండ్ హ్యాండ్లో పట్టుకురావడం జరిగింది. దీని గురించి ఫుల్ ఇన్ఫర్మేషన్ చెప్పే ముందు మన ఛానల్కి గట్లా ఎవరైనా ఫస్ట్ టైం వచ్చినట్టయితే సబ్స్క్రైబ్ చేసుకుంటే పక్కన బెల్ ఐకాన్ ఆల్ మీద ట్యాప్ చేయండి. ముందు దీని లొకేషన్ చూసుకున్నట్లయితే ఫ్రెండ్స్ ఖమ్మం డిస్టిక్లో అయితే ఉండడం జరిగింది ఫ్రెండ్స్ ఈ బండి వచ్చే లోపల. అదేవిధంగా దీని మోడల్ గట్లా చూసుకున్నట్లయితే 2010 మోడల్ ఫ్రెండ్స్. అంటే ఇప్పటికైతే 10 సంవత్సరాల బ్యాక్ బండి ఫ్రెండ్స్. ఈ బండి వచ్చే లోపల అయితే 10 సంవత్సరాల బ్యాక్ బండి. అదేవిధంగా ఫ్రెండ్స్ దీని కస్టమర్ చెప్పిన ప్రైస్ గట్లా చూసుకున్నట్లయితే 2,10,000 దాకా చెప్తున్నారు. అదైతే ఫిక్స్ అమౌంట్ అయితే కాదు ఫ్రెండ్స్, మీకైతే తగ్గించే అవకాశం అయితే ఉంది. అదేవిధంగా డిస్క్రిప్షన్లో అయితే కస్టమర్ నెంబర్ అయితే ఇవ్వబడింది ఫ్రెండ్స్, ఒకసారి అయితే కాల్ చేయండి. అదేవిధంగా ఆ బండి గట్లా అమ్మబడినట్లయితే ఆ నెంబర్ అయితే తీసేయబడిద్ది ఫ్రెండ్స్. అదేవిధంగా ఈ బండికి అయితే ఏమాత్రం ఇప్పుడు కూడా రిపేర్లు అయితే లేవు. టైర్లు అయితే ఫ్రెండ్స్ వీళ్ళు అయితే 2 ఇయర్స్గా వేయించారంట. ఇప్పుడు దాకా అయితే బాగానే ఉన్నాయి టైర్స్ కూడా. అయితే మీరు చిన్న చిన్న వ్యవసాయాలకు అయితే వేయించుకోక్కర్లేదు. అదేవిధంగా మేము రోడ్డు మీద తిరుగుతాం, ట్రాలీ వర్క్లు అవన్నీ వేసుకుని తిరుగుతామంటే మీ టైర్లు గట్ల గ్యారెంటీగా వేయించుకోవాలి ఫ్రెండ్స్, ఎందుకంటే స్లిప్ అయ్యే అవకాశాలు ఉన్నాయి. ఒకసారి అయితే మీరు గట్ల మొత్తం చూసుకునే బండి ఇంజిన్లు గట్ల ఏమైనా సౌండ్ వస్తుందంటే 10 సంవత్సరాల బండి కాబట్టి సెల్ఫ్లు గట్ల మొత్తం ఎలాగున్నాయి ఒకసారి అయితే చూసుకుని అయితే మీరు కొనుక్కొచ్చుకోండి. అదేవిధంగా చెప్పాను కదా ఫ్రెండ్స్, ఖమ్మం ఏరియాలో ఉన్న వాళ్ళందరికీ అయితే ఒకసారి అయితే దగ్గరికి వెళ్ళి అయితే వెళ్ళండి, ఎందుకంటే మీకు దగ్గరే ఉంటుంది కాబట్టి. ఖమ్మంలో ఉంది ఆ బండి కూడా. ఈ బండికి అయితే మొత్తం ఫుల్ కండిషన్ ఉంది ఫ్రెండ్స్. ఇప్పుడు కూడా అయితే రోడ్డు మీద తిరుగుతుంది బండి వచ్చే లోపల అయితే. అంటే ఇంజిన్ రిపేరింగ్ పక్కన పెట్టేస్తాం అలాంటివి అయితే ఏమి లేవు. ఇది ఫైనల్కి అయితే చెప్పాను కదా ఫ్రెండ్స్, 2,10,000 అయితే ఇస్తున్నారు. అదైతే ఫైనల్ కాదు. మీకు కావాలంటే చెప్పాను కదా డిస్క్రిప్షన్ నెంబర్ అయితే ఇచ్చాను, ఒకసారి అయితే కాల్ చేయండి. అదేవిధంగా ఫ్రెండ్స్ మన ఛానల్ గట్ల ఎవరైనా ఫస్ట్ టైం వచ్చినట్టయితే సబ్స్క్రైబ్ చేసుకుంటే పక్కన బెల్ ఐకాన్ ఆల్ మీద ట్యాప్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.